మీకు ఒక విషయం చెప్పాలండి, అలాగే చూపించాలి కూడా. అదిగో చూడండి ఒకసారి, ఆకాశంలో సూర్యుడు కనిపిస్తున్నాడు కదా. ఇప్పుడు ఈ వీడియో తీసే టైంకి కరెక్ట్గా సమయం సాయంత్రం 5 గంటలండి. మండుట ఎండ, మే నెల 26వ తారీఖు ఇవాళ. ఇప్పటిదాకా ఫుల్ ఎండ కాసింది. ఎండ అలాగే ఉంది చూడండి, ఎండ పోలేదు. సూర్యుని చూశారు కదా, కింద చూడండి సౌండ్లు వినిపిస్తున్నాయి కదా. అమ్మయ్య, ఎలాగైతే నేను ఎండిపోయిన నా మొక్కలు కాస్త నోరు తెచ్చుకొని చూసి చూసి ఇవాళ కాస్త ఈ వాన చినుకులకి సంతోషపడతాయి. ఇదేనేమోనండి విడ్డూరం అంటే. మా చిన్నప్పుడు అనేవాళ్ళండి ఇలాగే ఎండ వాన ఒకేసారి వస్తే ఎండ వాన కుక్కల నక్కల పెళ్ళి అని అనేవాళ్ళు అనమాట. మీలో ఎవరికైనా గుర్తుందా అండి ఇలాంటి అనుభవం ఎప్పుడైనా ఎదురైందా? చూడండి, పైన ఆకాశంలో సూర్యుడు బగబగ మండుతున్నాడు, కిందేమో వాన కురుస్తుంది. దీన్నేనేమో మరి కలికాలం అంటున్నారు కదా. థ్యాంక్స్ ఫర్ వాచింగ్.